హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మన ఫార్మసీ ఛానల్. టుడే ఈరోజు టాపిక్లో లీకోప్ ఏడి టాబ్లెట్ గురించి చాలా వివరంగా తెలుసుకుందాము. అంతకంటే ముందుగా మన ఫార్మసీ ఛానల్ను సబ్స్క్రైబ్ చేయడం ఉంటే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఇక ఈరోజు టాపిక్ గురించి ఎక్స్ప్లెయిన్ చేస్తున్నట్లయితే లీకోప్ ఏడి టాబ్లెట్. ఈ లీకోప్ ఏడి టాబ్లెట్ను మ్యాన్కైండ్ కంపెనీ తయారు చేసింది. మరి లీకోప్ ఏడి టాబ్లెట్ యొక్క కాంపోజిషన్ గురించి చెప్పుకున్నట్లయితే ఇందులో లివోసిట్రిజిన్ హైడ్రోక్లోరైడ్ 5 mg మరియు ఫినాలెఫ్రిన్ హైడ్రోక్లోరైడ్ 5 mg మరియు ఆమ్రాక్సిల్ హైడ్రోక్లోరైడ్ 60 mg ఉంటుంది. మరి లీకోప్ ఏడి టాబ్లెట్ యొక్క ఉపయోగాల గురించి చెప్పుకున్నట్లయితే ఈ టాబ్లెట్ను కోల్డ్కు వాడతారు. అంతేకాకుండా ఈ టాబ్లెట్ను కాఫ్కు వాడతారు. ఈ టాబ్లెట్ను రన్నింగ్ నోస్కు వాడతారు. లీకోప్ ఏడి టాబ్లెట్ డస్ట్ అలర్జీకి చాలా బాగా పనిచేస్తుంది. అంతేకాకుండా ఈ టాబ్లెట్ను అలర్జిక్ రైనైటిస్ ట్రీట్మెంట్లో వాడతారు. ఈ లీకోప్ ఏడి టాబ్లెట్ను కేవలం డాక్టర్ అడ్వైస్తో మాత్రమే వాడాలి. ఈ టాబ్లెట్ను కేవలం 12 సంవత్సరాల వయసు పైబడిన వారు మాత్రమే ఈ టాబ్లెట్ను వేసుకోవాలి. ఈ టాబ్లెట్ను ప్రతిరోజు ఉదయం మరియు రాత్రి అన్నం తిన్న తర్వాత వేసుకోవాలి. లీకోప్ ఏడి టాబ్లెట్ ప్యాక్లో 10 టాబ్లెట్స్ ఉంటాయి. దీని ధర 62 రూపాయలు. లీకోప్ ఏడి టాబ్లెట్ కోల్డ్కు మరియు కాఫ్కు మరియు అలర్జీకి చాలా బాగా పనిచేస్తుంది. మరి లీకోప్ ఏడి టాబ్లెట్ యొక్క సైడ్ ఎఫెక్ట్స్ గురించి చెప్పుకున్నట్లయితే డ్రౌజినెస్, నాసల్ కంజెషన్, హెడేక్, స్లీప్లెస్నెస్, వామిటింగ్, అప్సెట్ స్టమక్ అనేవి రావచ్చు. ఈ లీకోప్ ఏడి టాబ్లెట్ను కేవలం డాక్టర్ అడ్వైస్తో మాత్రమే వాడాలి. ఈ లీకోప్ ఏడి టాబ్లెట్ను ఎమెంట్ ఇంజెక్షన్, ఫోసలాన్ ఇంజెక్షన్, క్లావం 625 mg టాబ్లెట్, క్లావం XR టాబ్లెట్స్, సెఫకైన్ C 500 mg టాబ్లెట్స్, పల్మోసెఫ్ 500 mg టాబ్లెట్స్, ఐమల్ ప్లస్ టాబ్లెట్స్, సారిడాన్ టాబ్లెట్, ఆస్కారిల్ ప్లస్ సిరప్, ప్యాక్ 4 mg టాబ్లెట్, వడిషార్ టాబ్లెట్స్, ఆల్త్రోసిన్ 100 mg టాబ్లెట్స్, ఆల్త్రోసిన్ 250 mg టాబ్లెట్స్ మరియు సెల్జిన్ 10 mg, వ్యాసగ్రైన్ టాబ్లెట్, మైగ్రేనిల్ టాబ్లెట్ మరియు టెనలాల్ 50 mg వంటి డ్రగ్స్తో ఈ లీకోప్ ఏడి టాబ్లెట్ను కలిపి తీసుకోరాదు. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.